ఇగో చెప్పేది నువ్వు చక్క కట్ట పెట్టి గెనెల కట్ట పెట్టి ఇది మంచిగా ఎలా కట్ట పెట్టి అది కడిగిస్తా ఇదిగో మొన్ననే కొత్త ఎడ్లు కొన్నా ఎడ్లకు లుంగూర్లు కట్టినా లుంగూర్లో పెట్టి అట్టి పక్కన ముందు కట్టా లుంగూర్లే కుడికాలు పెట్టే కాలు గజల కాలు పెట్టి అట్టి కాలు మహిళా సంఘం ఎక్కువ ఉన్నది ఎక్కువ ఎందుకు ఎగురుతున్నా చెల్లి నువ్వు ఒక్కరున్నా కానీ ఉప్పు కొడవలతో సమానం ఆడవాళ్ళు ఎంతమంది దోసకాయతో సమానమే రేపు బెల్లం కాలు మొక్కినోడ పేరు అవునా కదా బెల్లం కాలు మొక్కినోడు పేరు కత్తాడా అక్కలేడా అబ్బాయి కాలు మొక్కినోడు అడుగు పడతాడు ఇవాళ రేపు బెల్లం కాలు మొక్కి పోయి పత్తి పెట్టుకొని పత్తి కాయలు అంటావా ఒక్కొక్క చెట్టు తాడి చెట్టు ఒక్కొక్క కాయ ఇంకా మొగోళ్ళు బెల్లం కాలు మొక్కి అంతా పత్తి గింజలు పెట్టుకొని నైట్ వాడంగా మందు కొట్టకుండా కలిపి ఏం చేయకుండా ఒక్కొక్క కాయ కింద ఒక్కొక్క కాయ చూసినానుకో వలిగిందంటే పత్తికాయ వలిగిందంటారు నీకు మానవులే నా పేరు పేరు నిన్ను కట్టగా పెట్టా నిన్ను పిట్టగా పెట్టా గులిచకాయ గడెత్తు రానా గంపడిసిగా రానా కళ్ళ కప్పకుండా ఈపుల గుర్తెత్తారు కదా లక్షలు లక్షలు పెట్టుకొని ఒక్కొక్కరు ఎంత మంది పోయినా సంతానం అయితే లేదు ఈ ప్రభుత్వం అయితే కనవచ్చు ఈ ప్రభుత్వం ఒక్కదన్నా కదా చూసుకుంటా ఏంటిదే జున్ను పాయింట్ లేదా నైట్ పాయింట్ వేసుకున్నావా సరే కానీ నీ పేరు ఏం పేరు అయ్యో నీ సోక ముఖం తీరాక పేరు పేరు అంతా నీకేమన్నా పేరు ఎవరికి లేదు వాట్యా ఇదో నోరు మూతవా ముయ్యవా నోరు తెస్తామంటే నోట్లో కారం ముద్ద పెట్టి ఈరంగంలో ఇళ్ళకి వెళ్తున్నా మరి ఇక నియాసంతో పట్టుకోకపోతే వెనకసుండి ఎత్తుకపోయింది అతను ఇచ్చంత్రాల పిల్ల కచ్చంత్ర పెడితే నోరుకున్న కూడా పెట్టి నోట్లు వేసుకున్నారు నియాసం అదే ఉన్న పిత్తలే ఉపాసం పోతాయి ఉన్న పిత్తులు ఉపాసం ఉంటే ఈ రొయ్యలు పిత్తులు అంగడి పోయినా ఓటే పోయినా ఓట్లు మీరా సరగా నీ పేరు ఏం పేరే నా పేరేనా మరి గొల్ల వరకు ఏదమ్మా అంటారు నీ బౌరు ప్రభుత్వ అది పదవాడు పోటీ అని అంత పెద్ద నా నీ పేరు ఓహో గక్కలలో నువ్వేనా గొల్లకేతమని నేను పల్యా కూడా అంటేనే